อ้าว มาคุณตา ทีนี้ เมื่อกี้นี่ อันหาอีก ไลน์อีกเครื่องหนึ่ง อยู่อีกเครื่องหนึ่งทุกท่านเอ้ย ล่าสุดนะทุกท่าน ก็มีข่าวดีนะทุกท่านนะครับ มีข่าวดีมาถึงคุณตานะทุกท่าน ก่อนที่จะเริ่มลุยงานวันนี้ เดี๋ยวมอบสิ่งนี้ให้คุณตาก่อนนะครับ จากผู้ใหญ่ใจดี ท่านไม่ประสงค์ออกนามนะทุกท่านนะครับ ท่านไม่ประสงค์ออกนามนะ ท่านก็ช่วยอยู่เป็นประจำนะ ท่านช่วยตลอดนะทุกท่านนะ ท่านช่วยอยู่เป็นประจำนะครับ ท่านก็มอบเงินนะครับ ให้กับคุณตานะครับ 500 บาท ไม่ประสงค์ออกนามนะครับ เอา ขอบคุณครับ เป็นสินน้ำใจที่คุณตามาช่วยงานนะท่านนะครับ ท่านก็ให้ความเมตตานะครับ ดีใจบ่ ดีใจ ได้ 500 แล้ววันนี้ เอาอวยพรให้เพิ่นจักบาทนะ เพิ่นบ่ออกนาม เอายกมือไหว้เพิ่น ขอบคุณเพิ่น ขอบคุณครับ เออ เอาอวยพรแล้วแหม อวยพรยังได้ผู้ประสงค์ออกนามเลยนี่ เออ เพิ่นบ่ประสงค์ออกนาม เฮาก็อวยพรให้เพิ่นผู้ไม่ประสงค์ออกนามแล้ว ขอให้สุขภาพแข็งแรง อายุมั่นขวัญยืน เงินทองไหลมาเทมาครับ เออ ขอบคุณหลายๆ ครับ ดีใจแทนคุณตานะพี่น้องเอ้ย ที่คุณตานี่ได้เงิน 500 บาทนะ ก็สิได้มีแฮงนะพี่น้องเอ้ย พอไป พออยู่เนาะ 500 เนาะ พออ่ะ แต่ว่ายังไม่หมดนะคุณตา ยังไม่หมดนะ มีของมาถึงคุณตาด้วยนะ มีของอีก เออ มีผู้ใหญ่ใจดีนะครับ โอ้ มอบของให้คุณตา มาเรียนเชิญคุณตามานั่งอยู่แจนี้ เรียนเชิญ นั่งอยู่แจนั้นก่อนที่จะลุยงาน เดี๋ยวลุยงานเมื่อยแล้ว มันสิบ่ได้มีเวลามอบของ ของสิ่งนี้ ผู้ใหญ่ใจดีนะครับ ท่านไม่ประสงค์ออกนามเหมือนกัน แต่เป็นคนเดียวกันกับเจ้าของสีที่ทาบ้านของ อ๋อ ที่ทาบ้านนั่นแหละนะ ท่านเป็นเจ้าของเดียวกันกับสี ท่านจะส่งมาให้ผมเนี่ยเป็นประจำนะครับ แล้วว่าท่านเห็นว่าคุณตานี่ มักแนวนี้นะ มักยืมของผมเอาไปใช้อยู่เป็นประจำ อะไรเนาะ มักยืมตลอด ยืมของผมนี่ ท่านก็เลยกล่าวว่าคุณตาน่าจะถูกใจสิ่งนี้ เอาจับเบิ้งนี่ เอาส่งมอบ เออ จากผู้ใหญ่ใจดี หนักบ่ หนัก เนาะ หนักเติบ เอาแกะเบิ้งซะนะ ก่อนลุยงาน แกะซะก่อน เดี๋ยวมันจะได้มีกำลังใจในการทำงานนะท่าน อันนี้จากผู้ใหญ่ใจดีนะ ส่งมาให้คุณตา แต่ว่ายังไม่หมดนะ ท่านส่งอะไรมาอีกไม่รู้ แต่ยังไม่ถึง เออ ท่านส่งมาอีกอยู่ แต่อันนี้มาถึงก่อน ผมก็เลยมอบให้ก่อน จะได้มีแฮงเฮ็ดงาน แต่ว่าสัญญาจะไม่ขายนะ โอ้ ห้ามขายเด้ ผมเนี่ยบ่แม่นคนขายของใส่เด้อ เออ ดีมาก บัดไปยามใดให้เห็นยามนั้นเด้ ถึงแม้ของนั้นจะมูลค่ามากน้อยแค่ไหนก็ นอกจากมันพัง คันมันพังเลยสิขายเศษเนาะ อิหยังน้อ ฮะ โอ้ เป็นตาได้การอยู่มันตะแกะนี่ ฮะ นี่ ทางนี้ตา อ่ะ อ่ะ บัดนี้แกะ พี่เลย คัตเตอร์ ปาด เออ ถืกใจแน่นอน เพราะว่าหยัง เพราะว่าตาบ่มีแบบนี้นะ ตามันสิยืมข่อยตลอด เนี่ย อิหยังเนาะบัดนี้ โอ้ เลื่อยไฟฟ้า เลื่อย เออ เลื่อยไฟฟ้าก็มีบัดนี้ ปาดโธ่ แถวว่ะ ถืกใจบ่ คักคักคัก โอ้ เอาบาดนี่ มันคือเลื่อยไฟฟ้าพี่น้องเอ้ย พุ้นนะ คือของข่อยนะ เออ เห็นอยู่บ่ของข่อยนะ มีบล็อกมีหยังให้พร้อมเด้ เวลาโซ่ตกโซ่หยัง เออ เลื่อยไฟฟ้า เอาทดสอบเสียงก่อนนะ ยัดเข้าไป แนวซาดเขาก็มีให้ อันนี้ แบตสองก้อน เผื่อไว้แบบตัดไม้แบบสลับกันน่ะนะ เปลี่ยนแบตอ่ะนะ เออ อ่ะ แบตสองก้อน อันนี้ก็แนวซาด อันนี้ก็เป็นโซ่ โซ่ แล้วก็เป็นบาร์นะทุกท่าน เป็นบาร์นี่ หาซื้อตามร้านทั่วไปได้ ตัวนี้อะกับตัวนี้นะ บัดยามมันเสียแล้วก็ไปซื้อนำกุสุมานเท่านี้ได้ ไอ้ตัวนี้มันบ่เสียง่ายดอก มัน ข่อยแต่ใส่มามันบ่เคยเสียอยู่ เหรอ เออ มันบ่เสียเลยแม่งอันนี้นะ มันสิเสียแต่อันนี้ละ กับอันนี้ละ มันหลุดซำนั้นละ มันถืกหินถืกหยังกับ อันหาแนวมาลับคมเอา เลื่อยไฟฟ้าพี่น้องเอ้ย เออ แต่ว่าเห็นผู้ใหญ่ใจดีบอกว่ามีมาอีกอยู่ มอบให้คุณตา แต่ว่าอันนี้ให้ก่อน ตอนแรกเพิ่นบอกว่า เออ เดี๋ยวรอมอบพร้อมกันทีเดียว เดี๋ยวผมให้ไปเลยพี่น้องเอ้ย ตาจะได้มีแฮงเฮ็ดงาน เออ เอา ประกอบไปเบิ่งได้ไหม ประกอบเลยบ่ เอาประกอบเลยก็ประกอบซั่นนะ บ่เป็นเลย ฮะ มับ นี่ เวลาเราประกอบก็เอาตัวนี้แหละ ใส่ มันจะประกอบใส่อันแม่งอันนี้นี่ คันใส่ผิดทางนี่ตัดไม้บ่เข้าได้แม่งนี่นะ เหรอ เออ มันต้องใส่ทางใดไป เดี๋ยวสิให้ สิบอก นี่ เอาใส่อันนี้ก่อน อันดับแรก นี่เด้อ ใส่จังซี่ ปึ๊บ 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 จังซี่ จังซี่ เวลาเราตัดไม้เนี่ย มัน อันนี้เนาะ นี่ เห็นบ่นี่ มันจะดึงมาหาตัวเรา นี่ คมมันต้องหมุนมาทางเรา ใส่แบบซี่ เห็นบ่นี่ คมมันนี่ เออ มันต้องหมุนจังซี่ เวลามันหมุนนะ มันหมุนจังซี่ เออ เราต้องใส่ให้มันถูก ฮะ ถ้าใส่สลับกันนี่ตัดไม้บ่เข้า ถ้าตัดไม้บ่เข้านี่ต้องเปลี่ยนสลับข้าง จังซี่ เวลามันหมุนอ่ะ มันจะหมุนจังซี่ หมุนมาจังซี่ เออ นี่เห็นว่าคมมันนี่ คมมันจะอยู่ฝั่งเฮาเนี่ย มันหมุนมาจังซี่ มันสิดึงไม้เข้ามาหาเฮานะ เออ เอากะตึงๆ มือสักหน่อย ไปจับประคองนี่ไว้ ยามใส่อะนะ ใส่จังซี่ แล้วก็น็อตขันเข้าไปแบบนิดหน่อยก่อน เออ พอเขาขันเข้าไปแบบพอหลวมๆ จังหน่อย เฮาก็เบิ่งก่อนว่ามันตึงบ่ เห็นบ่นะ มันบ่ตึงส่ำใดนะ เนาะ มันหย่อนนี่ มองตึงโซ่มันนี่ นี่ ตึงโซ่มันอยู่พี้ เฮาก็ตึงเข้าไป สิเอาตึงส่ำใด กันเป็นไปได้ก็ไขควง อันนั้นยังต่างหากของมันกันยังดี นี่ไขควงเขาแถมมาให้ก็บ่คักปานใด ตึงไปยังเนาะ ยังหย่อนๆ อยู่เนาะ เริ่มตึงแล้วได้บัดนี้ได้ สิเอาตึงส่ำใดเฮาก็ตึงเอา ตึงแล้วได้หั่นน่ะ เห็นบ่น่ะ เออ เห็นบ่ ว่ามันตึงแฮงเฮาก็หย่อนจักหน่อย หาไขควงต่างหากของมันน่ะนะ เออ มา ส่ำนี้เนาะ ได้การแล้วก็หมุนตัวนี้บัดนี้ นี่ ขันแน่นบัดนี้ จังซี่ เอา บัดโซ่ตกก็ต้องขันตัวนี้ออกแล้วก็มาใส่มันใหม่ เข้าใจอยู่บ่ ได้ เออ เวลาเฮาประกอบนะ เฮาต้องเบิ่งว่ามัน โอ้ นี่บ่ถืกตัวนี่ นี่เห็นบ่ มันหมุนมาจังซี่ บ่ถืก บ่ถืก โอ้ ข่อยหลงว่าหั่น เวลาเฮาตัดไม้สังเกตเบิ่ง เห็นบ่ มันสิหมุนมาจังซี่ นี่ คมมันบ่มีแจนี่นะ มันสิตัดไม้บ่เข้า เออ คมมันอยู่แจนี่ ต้องสลับใหม่ เออ เอา สลับใหม่ งั้นก็ถอดซะก่อนแบตมันนะ ตัดจั่งใดก็บ่เข้าเด้ คันว่าใส่สลับข้างนะ ตัดไม้แล้วมันดอนออกเลย เออ เราก็สลับใหม่ สลับแจพี้ เวลาใส่ก็ใส่ให้มันตกล็อก อันร่องของมัน มันเข้าร่องอันนี้ซื่อๆ บ่ เออ ใส่แม่งไขควงของมันว่าหั่น นี่มันต้องใส่ตัวตึงโซ่ให้มันพอดีกับร่องของมันนะ นี่นะ ตัวตึงโซ่เนี่ยนะ คลายมันจังหน่อย ให้มันลงล็อกกับอันนี้ได้ แนวตึงโซ่นี่ ตัวนี้นะ เห็นบ่ ให้มันลงฮูนี่เด้ นี่ ลงฮูนี่ เออ คันมันบ่ลงก็เฮ็ดให้มันลงซะก่อน เออ มันลงฮูแล้วจังว่ากัน โอ้ โต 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 ลงฮูแล้วบัดนี้ ลงล็อกมันแล้วบัดนี้ ลงล็อกมาแล้ว จังซี่ละ โอ้ สมพอมันแน่น มันแน่น มันแน่นแฮงโพด เฮาก็คลายโซ่มันจังหน่อย มันคือแน่นแต่ว่า คลายโซ่มันจังหน่อยก่อน ต้องเอาไขควงแยก ประมาณนี้ แบบเดียวกันกับที่ข้อยใส่หั่นละ ข้อยใส่ตลอด บ่ต้องเติมน้ำมัน ลองดูบัดนี้ เอา มันคือย่านบัดนี้ แสดงว่ามันบ่ตกร่องของมันเด้ เบิ่งดูก่อน ถืกอยู่บ่ ไปเอาไขควงมามึงดูตา ไขควงอยู่รถไฟฟ้านะ มันตกร่องอยู่นั่นมันนะนี่ เออ เห็นอยู่บ่ อยู่ในถุงนั่นละ เดี๋ยวใส่อันนี้ด้วยนะท่าน อยู่ในรถนั่นน่ะนะ อยู่ในรถน่ะ เห็นบ่ล่ะ ถุงกุญแจน่ะ